শেষ। কুশলের পরবর্তী সময়। আচ্ছা, যাই হোক, আমরার উপমা হচ্ছে আমরার সিলেটের জনপ্রিয় কণ্ঠশিল্পী, গানের পাখি। আল্লায় তান গলার মাঝে অসম্ভব অসাধারণ সুর দিছইন। আর যে সুরর মূর্ছনায় মানে বেকুলিত মানুষ, বেকুল, পাগল। তো উপমারে আজকে আমরা সেটো শুটিং ইউনিটো একটু রিফ্রেশমেন্টর লাগি আমরা অনুরোধর আসরো উপমায় গানটা গাইছইন, আর একটা গান গাইবা। ভালা লাগা মন্দ লাগা আপনারা জানাইবা। যেহেতু তাইন প্রফেশনাল একজন সঙ্গীত শিল্পী, তান এই এনভায়রনমেন্টো তান গানর আর একটা প্রাণ অইলো গিয়া music. So without music ছাড়া গানর প্রাণটা ঠিক মতো ফুটিয়া উঠে না। তার বাদেও আমরার কবি আলাউদ্দিন মানে জেড ইসলামে যথেষ্ট পরিমাণর একটা রিদম দিতা চাইরা গানর মাঝে। তো আপনারা আশা করি ভালা লাগবো। অউ গানটা হুনউক্কা, হুনলে অবশ্যই এই গানটা ভালা লাগবো। এখন আমার whole work team without খলজারুন। খলজারুন কই? বাইরে। আচ্ছা, খলজারুনর তান আম্মার লগে ফোনো মাত। ফোনো মাতনি। জি। পারিবারিক একটা ফোন আইছে, তো তাইন ফোনো মাতরা, পরে আইয়া ইনশাআল্লাহ জিও। তো আমরা এর ভিতরে এই গানটা হুনমু। ওকে। গান শুরু হোক, তাইলে। ইন্দুবালা গাও। কোনটা গাইছে? তান পছন্দর একটা গাই। আচ্ছা, ওলা দাসের একটা গান। আমার পছন্দর। জি, আপনার পছন্দর একটা গান। আমার কি সুখে যায় বাহ, বাহ, বাহ। দিন রজনী, কেউ জানে না। কুসুরে মনের আগুন আর জ্বালাইও না। ওই আমার প্রাণ বন্ধু আর তুলনা নাই, বলি রে তোরে। দেশ বিদেশে থাকো কোকিল, চিনুনি তারে। সে আমার হৃদয়, হৃদয়। সে ছাড়া অসহায় হইয়া ঘুরে দুনয়ন কোকিল, যারে চাহে মন। একা একা, একা একা, একা একা থাকা আমার ভালো লাগে না। একা একা থাকা আমার ভালো লাগে না। কুসুরে মনের আগুন আর জ্বালাইও না। কুসুরে মনের আগুন আর জ্বালাইও অসাধারণ গান, আশা করি আপনারা সবার ভালা লাগবো। আমরার সিলেটর প্রখ্যাত, শুধুমাত্র সিলেট না, সারা বাংলাদেশর প্রখ্যাত গীতিকার কারি আমিরুদ্দিন সাবর এই গানটা। এবং এই গানটা ব্যাপকভাবে জনপ্রিয় অইছে আমরার বাংলাদেশর জনপ্রিয় সঙ্গীত শিল্পী যারা গাইছইন তারার মাধ্যমে। তো আজকে আমরা এই এনভায়রনমেন্টো উপমার কণ্ঠে হুনিয়া আরো লাগে একটা আরেকটু ডিফারেন্ট একটু ফ্লেভার আমরা আজকে আইছে। তো বদর মুন্সী কেন আছইন তাইন আলগা সুর লাগাইয়া। তো বদর মুন্সী, say something about Upama song. Yes. সুন্দর গান, চমৎকার, ভালা লাগলো খুব বেশি। এর মাঝে কোনো বাজনা নাই, তারপরে ভালা রিদম দিছইন ভাই, তুই এখন কিতা ডেক দিয়া ভালা রিদম আছে। ডেক রিদমে সুন্দর গান। বাবা, আর কলজারুনের তো ফেভারিট গান এটা, আমি জানি। অবশ্যই, এটা আমার আজকে থেকে কলজারুন এই গান জানলে 9 সাল থেকে এই গানটা আমার ফেভারিট। 2009। এক লাইন বেশি মানে, আমি রেকর্ড করিয়া ওটা একা একা। না। শুধুমাত্র বন্ধুর দেওয়ানা। আমিরুদ্দিন শুধুমাত্র বন্ধুর দেওয়ানা। আচ্ছা। গানর সৌন্দর্য অসাধারণ। কলজারুন বন্ধুর মানে না, না, না। এই কবিতা একটু মজা করি। হয়, হয়, হয়। না, খুব সিলেট। না, কইলাও, কইলাও, কইলাও। খুব সিলেট, না। না, কইলেও সমস্যা নাই। এগু, মানে, ওনার মাঝে একটা লাইন আছে, ও লিরিক্সটা বেশি তোমারে অ্যাটাক করে। আমার গায়ে আছে, যাই হোক, যে মানুষের নাম ফার্স্টে কইতা, আমিরুদ্দিনর জায়গা তানোর নাম কইতা। আর আমি মানে বাকি গেল হইল গিয়া, এটা আমিরুদ্দিন শুধুমাত্র। আমি বাদে কইতা কি রিয়ার দেওয়ানা। সো, লাইন আমার বেশি ফেভারিট। বাহ, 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 বাহ। আমিরুদ্দিন শুধুমাত্র রিয়ার দেওয়ানা। Say something about আমিরুদ্দিনর জায়গা যার নাম, তার নামটা তার নাম বলে। সুমন রায়। সুন্দর, সুন্দর, চমৎকার। Say something. গায়কি খুব সুন্দর আসলে, খুব ভালো হয়েছে। মিউজিক ছাড়া যে আমরা খুব ভালো শুনছি সব মিলে। যাই হোক, আমরা নাগদা আছি নি? নাগদা, please come here. ওসে রে, ওকা। দাদা, আসলে দাদার মাথাত চুল নাই, তাইন এর বাদেও হাউয়া ময়ূর হাসতা চায় নাকি বারবার? না, দাদা, সুন্দর লাগবে। দেখি, লাগো, লাগো, লাগো। লাগাই দাও তো, সুমনদা। এই তো। বয়স কমে গেছে 20 বছর। আচ্ছা, দাদা চুল লাগাইছে, নিশ্চয়ই ভালা কিছু কইবা, কউক্কা। পারফেক্ট হইছে না? ও, ও, হইছে নি? হইছে, হইছে, হইছে। হইছে, হইছে, কউক্কা দাদা। কউক্কা দাদা, কিতা কইতাছে? আমার তো বয়স হয়ে গেছে 66, কিন্তু উপমা মাত্র growing up. So, তাইর কণ্ঠে আমার মনে হয়েছে যে সরস্বতী খুব আশীর্বাদ করছে। Wow comment. I would say one thing, that is, মানে ক্লাসিক্যাল জিনিসটা যদি প্র্যাকটিস করে, আমার মনে হয় in future she will be everlasting in Sylhet, not only Sylhet, in greater world. Thank you. It was best compliment. Yes. আমরা দাদার কাছ থেকে পাইছি। তো দাদা আসলে আমরার একজন গুণী মানুষ, আমরার লগে আছেন, আমরার রঙ্গিলা সিলেট পরিবারের লগে জড়িত আছে। তো দাদার একটা সমস্যা আছে, ওই যে প্রত্যেকটা মানুষ, প্রত্যেকটা বালার মাঝে চাঁদেরও কলঙ্ক আছে, তো দাদারও কিন্তু কলঙ্ক একটা আছে, দাদা আখতা গায়েব হয়ে যায়। গায়েবী, গায়েবী কলঙ্ক। গায়েবী কলঙ্ক দাদা। তো দাদারে মানে আনফরচুনেটলি তান হয়ে যায় কোনো কারণে। তো যাই হোক, আমরা যে সময় পাই, আমরা চাই দড়ি, ও যেন গান আছে না নি? দড়িয়া বন্ধু, দড়িয়া বান্ধিয়া যৌবন যৌবন যায়নি রে রাখা। তো দড়িয়া বান্ধিয়া দাদারে নি যায়নি রাখা। মানে ওলা সিচুয়েশন, দড়িয়া বান্ধিয়া আমরা রাখতাম চাই। তো আমরা চাইমু দাদা, আপনি আমরার লগে থাকবা, বুঝছেন নি? আপনার মতো একজন মানুষ আমরার দরকার আছে। দরকার আছে। তার বাদে ঘুরাইয়া দেখাও তারারে বাকি। যা, যা, আসুন, যা। ও যাও, প্রত্যেকর পিছে যাও, আমি কইয়া কইয়া যাইরাম। আমরার সিদ্দিকি, আমরার টিমর নতুন জয়েন করছইন। তো তাইন চেষ্টা কররা, তার মাঝে ঠিক ব্ল্যাক শার্ট পিন্না যে, ইউ লেগে ইয়া আমরার উপমার হাজবেন্ড, এত সময় যার গান হুনলা, তান হাজবেন্ড, তাইন একজন সঙ্গীত প্রেমী মানুষ। আর ঠিক তান পাশে, ঠিক তান পাশে। তান সম্পর্কে, না, না, না। তান সম্পর্কে আমার কইতে গেলে খাতা লাগবো, আবার মানে কয়েক পেজ লাগবো। তান এত দুঃখ, এত কষ্ট। অত দুঃখর একটা জিও উঠিয়া কই। তানোর নাম কলেরা দিছি বহুত চিন্তা ভাবনা করিয়া। কারণ তান বয়স হয়ে গেছে 35-র উপরে, কিন্তু তান বিবাহ হন না। মানে কলেরা লাগিয়া বইতাছে কেন? ওই হিসাবে ও জায়গাটা কেউ নামটা মানে আইছিল। ঠিক তান পাশে যে আছে, এইন হইলা মিস্টার এমের আলী। তো তাইন হইলা গিয়া আমরার শুটিংর প্রাণ, তাইন ছাড়া মানে আমরার শুটিং সম্ভবও না। তাইন আমরারে সব সময় এন্টারটেইনমেন্ট দিয়া থাকে। ঠিক কান্দাত আছইন টেনাই মামু। টেনাই মামু বলতে তান নিকনেম অইলো টেনাই মামু, তান মূলত নাম অইলো লিটন। তো তাইন আমরার প্রোডাকশনো কাম করইন লাইটো। তো ওগুলা কি আরো আছইন ছড়াইয়া ছিটিয়া। আর বাকি যারা আছইন, এরা আমরার ইউনিটর কেউ নায়, বাট ইউনিটর এরা একটা পার্ট। তারা সব সময় আমরার শুটিংও হেল্প টেল্প কররা, ওখানো শুটিং যেন কররা। আর বাকি আরো রইছইন আমরার ইউনিটর মানুষ, লাইটর, ক্যামেরার পার্সন যারা আছইন, এরা সবর গার্লফ্রেন্ডে ফোন দিছে। সবরে অখন, মানে, এভরিবডি সবরে গার্লফ্রেন্ডে বুঝে, কেউ চায়না, কেউ উগান্ডা। সব প্রেমও আছে নাকি? মানে, একটা প্রেম ছাড়া তো আসলে, মানে, আমরা ক্যামেরা আর ক্যামেরাত আছইন বদরুল ইসলাম। বদরুল ইসলাম রিসেন্টলি প্রেমো পড়ছইন। কাইল তাইন গিয়া পর্যটন পার্কো গিয়া তান গার্লফ্রেন্ডর লগে ছবি তুলি নিছইন, এক চোখ। বাকি বাকি আর পারছইন না। এটা আবার ফেসবুকো পাবলিশ করছইন। পাবলিক করছইন। সারা দিছইন যে আমি আছি। তবে প্রেমো যারা যাইরা, নতুন যারা, মানে, এই মুহূর্তে প্রেম কররা, খুব বুঝিয়া শুনিয়া আপনারা প্রেমো যাইবা, কারণ প্রেমো অবস্থা কিতা অখন? প্রেমের বর্তমান খুব বাজার, পিরিতির বাজার ভালো না, পিরিতির বাজার ভালো না। সব পিরিতি না অবশ্য। তুমি একটু সুখী আছো তো, শুনাই না, আমারটা very soon success অইবো, তার লাগি আমি সুখী। রিয়ার প্রেম তো শীঘ্রই সাকসেস অই যার, আমরা রিয়ার বিয়া খাইলিমু। তো আমি না, প্রেম সাকসেসের ব্যাপারে আমার কিছু বিষয় আছে। অবশ্যই। প্রেম সাকসেস আমি কালকে রাত্রে ক্যাপশন চিন্তা করি রাখি দিছি, রিয়ার বিয়ার দিন গিয়া ছবি তুলমু তাইর জামাইর কান্দাত। আপনারা জীবনে ইলা কুনুদিন ছবি দেখছইন না আমার রিয়ার লগে তুলা। This is the first time ওলা গিয়া ছবি, তাই ব্রাইডাল শো ফিন্দা দাও। আমি খুব একটু ক্লোজ অইয়া গিয়া তুলমু আর কি। রিয়া ক্যাপশন দিমু, রিয়ার বিয়া। রিয়ার বিয়া। রিয়ার বিয়া। ক্যাপশনটা ইউনিক না? ছন্দ মিলি গেল। হয়। ছন্দ মিলি গেল আর কি। আর তাইর জামাই জ্বলবো। আর আমি গান গাইবো ভাই, গায়ক। ইতিমধ্যেই তো মানে একটা রিউমার আছে মার্কেটো যে কাট্টুশ আলী কইলজার উনরে লইয়া। ও, খালি মাথা দরকার আছে। আর যে তারা হাজব্যান্ড ওয়াইফ নিয়ে নিছি, বারবারও আমরা কইতে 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 হেরান অই গেছি যে আসলে আমরা কিচ্ছু নাই, আমরা তো জাস্ট আমার co artist, as a good friend, so auto আমার টিমর একজন মেম্বার আমরা। তো বারবারও খালি কইরাম, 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 এর বাদেও আপনারা কিতার লাগি আমি বুঝি না, এত আগ্রহ। তো ইনশাআল্লাহ 2 মাসের ভিতরে দিয়া পাইমু যে কইলজার উনর আসল জামাই কে। আমি নকল জামাই আছি, থাকবো। কে কইলজার উনর আসল জামাই? কে কইলজার উনর আসল জামাই? আপনারা দেখতে পারবেন। আপনারা না, না, না। আমার আচ্ছা, অনেক, অনেক জায়গা থেকে, না, না, না। Wait, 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 wait. আসল জামাই তো, না, আমি wait for the end. আমরা সবর সম্পর্কে কইলাম, জেড ইসলাম মাঝখানে দি ঢুল বাজাইয়া কিতা ফাঁক করি গেল। হ্যাঁ, আমি কইরাম, সর্বপ্রথম আমি উপমার সম্বন্ধে থুড়া কইরাম। যে সঙ্গীতাঙ্গনত দীর্ঘদিন আমি উপমার লগে আমার পরিচয় আছে। আর আমি উপমার নিয়মিত একজন গায়কির ভক্ত, ওটুকু আমি কইরাম। আর যে প্রেমর কথা কইলা, পয়লা প্রেমো পড়া বাদে একটা কবিতা লেখছিলাম যে, "প্রেম মানি ভালোবাসা, প্রেম মানি সুখ, প্রেম যতনে গড়ে ভেঙ্গে ফেলা বুক।" আর গুতা খাওয়া বাদে লেখছি, "প্রেমের শুরুতে আগুন নিঃশেষে ছাই, পৃথিবীতে কভু ভালোবাসিতে নাই।" বাহ, বাহ, বাহ। কি ভালোবাসা! আমি ভালোবাসা আসলে প্রেম জানো কি দিছে? প্রেম দুই ধরনের হয়, একটা হলো প্রাপ্তি, একটা হইলো অপ্রাপ্তি। তো confuse love always painful. এই যে একটু আগে আমরা আলোচনা করছি প্রেম নিয়ে। দ্বিধাপূর্ণ ভালোবাসা। যে বালা পাইছে কি পাইল না, আসলে কি বালা পাইছে নি? মানে এই যে একটা অবস্থা নাকি, ইগুর উপরে দি, ইগুর উপরে দি বেদনা আর কিছু হইতে পারে না। তো এই ব্যথায় ব্যথিত কাট্টুশ আলীর জীবন। না, আমরা দোয়া করি তোমারটা ওই হইতো। এই যে আপনি না, আমার বিদায় নিয়ে সফল হয়ে গেছে। আপনি তো আমরা না, শেষমেশ সিঙ্গারের কাছে যাইতে হইব। আমি একটা গান গাইব। আমি একটা গান গাইব। হ্যাঁ, হ্যাঁ, হ্যাঁ। সিঙ্গার সে, না, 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 তুমি এখন কিলা লাগে তোমার ইউনিটে কাম করিয়া? হয়, আমরা তোমার গান ভালো লাগা, হয়, গানের বাইরে তো অভিনয় করা হলো। তো যাই হোক, না, আসলে এত সব প্রশংসা শুনি আমার কাছে খুব ভালো লাগে। আসলে অনেক গুণী গুণী ওনারার কাছ থেকে আমি প্রশংসা শুনছি, এটা আমার পরম সৌভাগ্য। তো অবশ্যই খুব ভালা লাগে যে সময়, মানে ও যে আলাউদ্দিন ভাইয়ে কইলা, নাগ দাদায় কইলা, আর রাসেল হাফিজ ভাই, আর রিয়া আফা। সবাই, সাইকুন ভাই, সবাই যে অনেক অনেক প্রশংসা করছইন। আসলে ইটা থাকি আমার আরো উৎসাহটা বাড়লো আর কি, যে না, আমি আরো বালা করা লাগবো বা আমি পরবর্তীতে আরো বালা করি গাইতাম ওটাও। তো আসলে এই যে শুটিং করিয়া আমার কাছে খুব বালাও লাগের। আমি সবার সাথে এনজয়ও করি আর ফাঁকে ফাঁকে আমার হাজবেন্ড সবসময় আমার সাথে আছইন এবং খুব বেশি আমরা আনন্দ করি আর কি। খুব বেশি আনন্দ করি আমরা, যে সময় বিরতির সময় পাইলাম বা একটু সময় পাইলাম, আমরা সবাই মিলিয়া আর কি ওরকম খুব আড্ডা দেই। ওকে। অখন এই মুহূর্তে আপনারারে একটা গান হুনাইবা আমার গুরুয়ে, আপনারা ধৈর্য সহকারে হুনউক্কা, ইনশাআল্লাহ ভালা লাগবো। এটা হয়ে যাবে। আমি আসলে মূলত কিচ্ছু হইছে। আমি আসলে শিল্পী না, মূলত শিল্পী না। আমি তো মূলত শিল্পী না। ইলা কইতে না, যে বিশ্বনাথ থেকে আগত লন্ডন প্রবাসী আমার অমুক ভাই। আসসালামু আলাইকুম। গানটা আমার আসলে ভিতর থাকি আয় প্রায় সময়, তো আমি চেষ্টা করি গাওয়ার। তার আগে কইলাই, আপনারা এই মুহূর্তে আমরা যে চ্যানেলে দেখরা, এটা হইলো গিয়া folk song Sylhet. So please subscribe this channel, press the bell icon for the next notification. এই চ্যানেলে আমরা প্রায় সময় ওলা গান টান গাইয়া, আড্ডা উড্ডা দিয়া দেই। তো আপনারা প্রায় সময় আমরা এই যে ক্যাজুয়ালি আড্ডাগুলা আপনারার লগে শেয়ার করতাম চাই। আপনারা দর্শক, আমি বারবার একটা কথা কই যে দর্শকরাউ আমার প্রাণ, আর দর্শকর লাগি আমার সব নির্মাণ। তো আমরা শুধুমাত্র অন স্ক্রিন নাটকটা যখন করি, একটা স্ক্রিপ্ট ওয়াইজ যায়, এখানে একটা পরিমিতি বোধ আছে, একটা পর্যবেক্ষণ আছে, একটা সচেতনতার বিষয় আসলে আছে। তো এই যে আড্ডাগুলা, এগুলা আসলে আপনারা সচরাচর মানে ফাইতা নায়। সো আমরা যে বইয়া আসলে কিতা করি, ওগুলা আখতা আখতা সামটাইমস যে আমরা ব্রেক টাইম কিতা করি, তো আমরা চাই শেয়ার করতাম। সো ওটাও শেয়ার করলাম আপনারার গেছে। তো আপনারা সব ভালা থাকবা, আর এই চ্যানেলটা, ফোক সং সিলেট চ্যানেলটা সাবস্ক্রাইব করি রাখবা। এগুলো আমরা জেড ইসলামর। তো এই চ্যানেলটা আমরা আখতা আখতা পাইবা, আড্ডা উড্ডা দিয়া, গান টান লইয়া আইতাম পারি, গান ডান্স হইতে পারে। কলজারুনে ভালা নাচ জানে, বেশি ভালা। নাইস। একদিন ডান্স হবে কলজারুনের। জাকানাকা জাকানাকা দিল না। আমি আপনার শুনে তা করিলে ব্লগিং না। আমি একদিন নাচি না পারি না। মানুষে কইনা বাগড়াই। কিতা রে? বাগড়াই। বাগড়াই। ও আসমানে যাইও না রে বন্ধু, ধরতে পারবো না তোমায়। পাতালে যাইও না রে বন্ধু, ছুঁইতে পারবো না তোমায়। বুকের ভেতরে রইও রে বন্ধু, বুকের ভেতরে রইও, অন্তরে অন্তর মিশাইয়া পীড়িতের গান গাইও তুমি। বুকের ভেতরে রইও রে বন্ধু, বুকের ভেতরে রইও, অন্তরে অন্তর মিশাইয়া পীড়িতের গান গাইও। ও বন্ধু রে, সতী নারীর পতি যেমন পর্বতেরই চূড়া, অসতীর গতি তেমন ভাঙা নায়ের গুড়া। ও বন্ধু রে, সতী নারীর পতি যেমন পর্বতেরই চূড়া, অসতীর গতি তেমন ভাঙা নায়ের গুড়া। তুমি নায়ের গলই হইও রে বন্ধু, নায়ের গলই হইও, অন্তরে অন্তর মিশাইয়া পীড়িতের গান গাইও তুমি। বুকের ভেতরে রইও রে বন্ধু, বুকের ভেতরে রইও, অন্তরে অন্তর মিশাইয়া পীড়িতের গান গাইও। ও বন্ধু রে, না করে পাগল হাসানে ফুল কলঙ্কের বোর। প্রেম তরণী ভাসাইলাম নামে দয়াময়। তুমি দয়াময়ী হইও রে বন্ধু, দয়াময়ী হইও। অন্তরে অন্তর মিশাইয়া পীরিতের গান গাইও তুমি। বুকের ভেতরে রইও রে বন্ধু, বুকের ভেতরে রইও। আবে অন্তরে অন্তর মিশাইয়া পীরিতের গান গাইও। আসমানে যাইও না রে বন্ধু, ধরতে পারবো না তোমায়। পাতালে যাইও না রে বন্ধু, ছুঁইতে পারবো না তোমায়। বুকের ভেতরে রইও রে বন্ধু, বুকের ভেতরে রইও। অন্তরে অন্তর মিশাইয়া পীরিতের গান গাইও তুমি। বুকের ভেতরে রইও রে বন্ধু, বুকের ভেতরে রইও। অন্তরে অন্তর মিশাইয়া পীরিতের গান গাইও। বাহ, বাহ, বাহ। চমৎকার, চমৎকার। ভালা থাকবা, সুখে থাকবা, শান্তিতে থাকবা। দিবানিশি। গুড।